안녕하십니까, 정지문입니다. 오늘은 장골 교정법 AS 전상방 면이 장골 교정법에 대해서 소개하도록 하겠습니다. 그 골반에서 그 교정을 하길 때 장골을 교정을 하게 되죠. 장골에는 PI냐 AS냐 둘이 가장 중요하죠. 전에 그 동영상에서 PI 교정법에 대해서는 소개를 했습니다. 이번에는 AS 장골 교정법에 대해서 소개하도록 하겠습니다. AS 장골 교정할 때 이 참고문은 카이로프락틱 파트 1, 디버시파이 테크닉, 다이렉트 테크닉, 라카이 코지저, 정지문역, 대학사림 출판 이 책인데요. 수정판입니다. 여기에 보면 95페이지 95페이지부터 세세한 부분은 이 책을 참고해 주시기 바랍니다. 그러면 직접 AS 장골 교정법에 대해서 소개하도록 하겠습니다. 자, 오늘 AS 장골 추가이 사이드 포시처 교정 방법입니다. 먼저 그 사이드 포시처 교정 방법 교정을 할 때에는 이렇게 P술자가 이렇게 추가이를 취해 줘야 되죠. 그 P술자는 지금 잘 모릅니다만은 제가 추가이를 좀 이렇게 만들었습니다. 그래서 이제 교정하기 좋게 다시 이렇게 추가이를 취해 보도록 하겠습니다. 먼저 이 부가 일직선이 돼야 되죠. 일직선이 되도록 만든 다음에 깍지를 끼게 합니다. 깍지를 껴서 이 상태 유지를 하고요. 그 다음에 이 상태에서 힘을 가하지 않고 이 상태에서 유지를 시켜주죠. 이게 너무 멀리 떨어져 있기 때문에 살짝 앞으로 오게 해주는 거죠. 그리고 릴렉스를 시켜주죠. 그리고 다리 하방적으로 이렇게 지지를 해주죠. 내가 지지를 해줘야만이 그 안정을 취하겠죠. 그래서 불안을 느끼지 않고요. 그래서 이 상태를 유지하죠. 그리고 나서 지금 왼쪽이 AS라고 가정하고 교정을 직접 해보도록 하겠습니다. 먼저 교정을 하려면 먼저 PSIS에 컨택트해서 쇼크를 맞춰가죠. 모든 사이드 교정법은 스텝은 같습니다. 요추를 하든 골반을 하든 같습니다. 그래서 포인트가 다를 뿐이죠. 컨택트 포인트와 또 교정 포인트가. 그래서 AS 교정법에서는 먼저 쇼크는 PSIS에 컨택트해서 쇼크를 맞춰갑니다. PSIS를 찾아야 되겠죠. 자, 이 부분인데요. 이 부분입니다. 이제 원래 옷을 이렇게 좀 힙합패션처럼 밑에 짧은 거 있다 보니까 찾기가 어렵죠. 벨트 쪽에 있으니까요. 그래서 컨택트 포인트를 이렇게 한 다음에 먼저 쇼크를 맞춰가죠. 이 상태에서 한 다음에 쇼크를 피스에 맞춰갑니다. 여기 왔습니다. 그 다음에 다리를 잡고 쇼크를 맞춰가죠. 이 상태. 그 다음에 손을 바꿔서 이 상태. 자, 이게 사지, 즉 하지와 상지로서 PSIS의 쇼크를 다 맞춘 거죠. 이 상태에서 전체적으로 약간만 회전을 시켜주죠. 이 상태가 내가 교정하고자 하는 상태로 P술자를 만든 겁니다. 그래서 교정할 그 컨택트 포인트는 어디를 컨택트 하냐면 좌골 결절, 이 부분이 좌골이죠. 그래서 좌골 결절을 이 상태로 이렇게 잡습니다. 그런데 상방수로는 여기를 잡으면 너무 멀지요. 그리고 어떤 P술자가 키가 크거나 작거나에 따라서 내가 위치를 조절해야 됩니다. 그럴 경우 내가 이렇게 되면 힘들기 때문에 이 부분을 가지고 P술자의 손 위치를 조절을 합니다. 그래서 어차피 지지만 하니까요. 그래서 이 부분을 조절을 해서 가장 나에게 알맞는, 교정한 알맞는 위치에 이렇게 위치에 놓은 다음에 좌골 결절 이렇게 해서 자리를 잡습니다. 다음 교정을 할 때는 제가 소개한 교정 방법은 뭐 여러 방법이 있습니다만 손을 이렇게 벌려서 하지 않습니다. 이렇게 하게 될 경우 내가 압을 가할 때 어깨나 주관절, 수관절에 스트레스가 가해지기 때문에 부하가 가해지기 때문에 굉장히 나중에 관절염이랄지 여러 가지 통증이랄지 유발하는 경우가 생기죠. 그래서 가능하면 유선으로 만들어야 된다는 거. 그래서 붙인다는 거. 그래서 이 상태에서
이 상태에서 자리를 몸을 딱 붙입니다. 유손이죠. 그리고 힘을 빼주죠. 이 상태에서 제가 이 상태가 교정하고자 하는 자세로 만들어진 겁니다. 그리고 나서 내가 어느 정도 압을 내야 될 것인가. 앞 방향은 이 방향이 되겠죠. 이 방향으로. 예. 이 상태에서 이렇게 하는 거죠. 다시 한번 교정 한번 해보겠습니다. 이 상태에서 자, 어떻습니까? AS 교정이 좀 어렵죠. 어렵지만 이 자세를 제대로 잡아가면서 동영상을 보면서 반복하시면 많은 도움이 되실 겁니다. 그리고 세세한 부분, 잘 안 되는 부분들에 있어서는 참고 문헌을 참고해서 내 어떤 부위가 잘 안 되는가, 그거를 여러분들이 반복해서 읽어보시고 하다 보면 사이드 교정이 될 겁니다. 감사합니다.